ត្រូវប្រើប្រាក់កុំឲ្យប្រាក់ប្រើកូនជាទីស្រឡាញ់សម័យនេះអ្នកណាអ្នកណាក៏ឃើញប្រាក់ថាជាព្រះជាម្ចាស់ដែរព្រោះឃើញថាប្រាក់ជារបស់បណ្ដាលឲ្យបាននៅអ្វីៗគ្រប់យ៉ាងសំបីតែចិត្តមនុស្សក៏គេអាចទិញបានដែរមើលចុះមនុស្សរាល់ថ្ងៃនេះគឺសំដៅរកតែប្រាក់គ្រប់ផ្លូវដែលបានប្រព្រឹត្តគ្រប់វិធី ទោះបីត្រូវធ្វើអាក្រក់ទុច្ចរិតខុសច្បាប់ខុសទម្លាប់យ៉ាងណាក៏ព្រមធ្វើទាំងអស់ឲ្យតែបានប្រាក់ព្រោះហេតុដូច្នេះហើយទើបក្នុងលោកយើងនេះត្រូវឡើងកម្ដៅទាំងកម្ដៅចិត្តទាំងកម្ដៅថ្ងៃប្រាក់សំខាន់ក៏ពិតមែនហើយណាកូនប៉ុន្តែចូលកូនកុំឲ្យសេចក្តីសំខាន់ដល់ប្រាក់រហូតដល់ភ្លេចសេចក្តីល្អភ្លេចនៅគុណធម៌នោះ កាលបើកូនឲ្យសេចក្តីសំខាន់ដល់ប្រាក់ច្រើនពេកទៅប្រាក់នឹងត្រូវខ្លាយជាចវាយលើកូនឲ្យពិតកាលបើមានប្រាក់ជាចវាយហើយប្រាក់ក៏នឹងប្រើកូនបង្កប់កូនឲ្យធ្វើនេះឲ្យធ្វើនោះកូនអាចពិនិត្យមើលខ្លួនឯងបានគឺនៅពេលមិនទាន់មានប្រាក់កូនក៏មិនគិតចង់បានអ្វីច្រើនប៉ុន្មាននោះដែរចង់បានចង់ញ៉ាំចង់ទិញចំពោះតែរបស់ចាំបាច់ប៉ុណ្ណោះ លុះដល់កូនមានប្រាក់ច្រើនកូនក៏ចាប់ផ្ដើមចង់ញ៉ាំចង់ប្រើរបស់ដែលល្អល្អផ្លៃផ្លៃថ្លៃថ្លៃលើសពីការចាំបាច់គឺមនុស្សយើងត្រូវប្រាក់បង្វិលឲ្យវិលខួរក្បាលអស់ដោយមិនដឹងខ្លួនទៀតផងមនុស្សយើងកាលមិនទាន់មានប្រាក់អាចមានពេលដេកពួនសម្រាកសម្រានសុខស្រួលវោះព្រឹកតែដល់ពេលមានប្រាក់ ត្រឡប់ទៅជាមិនមានពេលដេកពួនស្រួលបួលរកថ្ងៃសម្រាកក៏មិនមានសឹងតែរកពេលបរិភពអាហារឲ្យស្រួលមិនបានផងនៅពេលមានប្រាក់តិចអាចនៅជាមួយក្រុមគ្រួសារបានតែដល់ពេលមានប្រាក់ច្រើនបែរជាមិនមានពេលគ្រប់គ្រាន់សម្រាប់គ្រួសារទៅវិញធ្វើឲ្យគ្រួសារខ្វះការកក់ក្ដៅនេះឯងណាកូនប្រាក់វាប្រើមនុស្សព្រោះហេតុតែមនុស្សយើងទៅវង្វេងជាមួយវា កូនមើលចុះមនុស្សខ្លះនៅពេលមានប្រាក់ក៏កិតការធំដុំហ៊ានជួលគេឲ្យទៅសម្លាប់មនុស្សដែលខ្លួនស្អប់ចិញ្ចឹមក្រុមអ្នកលេងកាប់ចាក់មុខរបរទុច្ចរិតផាត់ក្បត់ក្នុងគូក្រងរបស់ខ្លួនប្រព្រឹត្តអនាចារលើបទភរិយារបស់អ្នកដទីប្រាក់វាប្រើឲ្យធ្វើអ្វីទាំងអស់បើមិនមានប្រាក់ទេគេអាចមិនគិតធ្វើយ៉ាងនោះឬគេមិនអាចធ្វើបានឡើយ ដូច្នោះកូនត្រូវតែប្រយ័ត្នត្រូវរៀនឲ្យយល់ពីចិត្តលោភចិត្តល្ងង់ត្រូវកុំឲ្យប្រាក់មកជាចវាយឬជាបញ្ជាការប្រើកូនឲ្យសោះកូនត្រូវតែជាម្ចាស់លើប្រាក់វិញជាអ្នកប្រើប្រាក់និងប្រើក្នុងផ្លូវត្រូវយ៉ាងនេះទើបកូនមិនក្តៅក្រហាយស្ដាយក្នុងការជាខាងក្រោយឡើយការក្រែងចិត្តកូនជាទីស្រឡាញ់កាលបើកូននឹងធ្វើអ្វី មិនថានឹងធ្វើក្នុងផ្ទះរបស់ខ្លួនឯងឬនឹងធ្វើនៅទីដទៃណាណាបើការងារដែលនឹងធ្វើនោះអាចប៉ះពាល់ដល់អ្នកជិតខាងធ្វើឲ្យគេរំខានឬក្តៅក្រហាយចិត្តកូនត្រូវប្រយ័ត្នឲ្យណាស់កូនកុំធ្វើអ្វីៗតាមចិត្តចង់ឬប្រកាន់សិតថាធ្វើបាននោះឡើយកូនត្រូវចេះក្រែងចិត្តអ្នកដទៃខ្លះផងដូចជានៅផ្ទះជាប់គ្នា ឬនៅបន្ទប់ជាមួយគ្នាជាដើមការក្រែងចិត្តគ្នានេះល្អណាស់នាំឲ្យមិនឆ្លោះគ្នាមិនទាស់ចិត្តគ្នាទៅទេកូនសាងមិត្តល្អជាងសាងសត្រូវសាងសត្រូវមិនល្អទេកូនកុំចេះតែគិតថាអ្នកណាស្អប់ស្អប់ទៅទាំងកូនខ្លួនឯងក៏កុំចូលចិត្តស្អប់អ្នកដទៃឡើយបើចាំបាច់កូននឹងធ្វើអ្វីកូនត្រូវប្រាប់ឲ្យគេដឹងជាមុន ឬរត់តែល្អណាស់ទៅទៀតនោះគឺកូនសូមអនុញ្ញាតពីគេរឿងនេះមិនមានខូចខាតអ្វីឡើយកាលដែលកូនចេះក្រែងចិត្តអ្នកដទៃនោះគេក៏នឹងក្រែងចិត្តកូនវិញដែរហើយគេសប្បាយចិត្តនឹងអនុញ្ញាតហើយគេអាចទ្រាំបានក្នុងកិច្ចការដែលកូនធ្វើនោះគឺគេមិនក្តៅក្រហាយចិត្តដោយគិតថាកូនរំខានគេឡើយសូមឲ្យកូនយកចិត្តគេមកដាក់ចិត្តកូន មានខ្លួនឯងជាឧបមាចិត្តយើងចិត្តគេកុំធ្វើអ្វីៗតាមតែចិត្តខ្លួនឯងឲ្យសោះសូមឲ្យកូនចាំទុកថាការក្រែងចិត្តជាសម្បត្តិរបស់មនុស្សល្អ
ជាក្រុមហ៊ុនស្នាយជាមេរាជាតិក្នុងសង្គមនិងជាសជីវធម៌ធ្វើមិនឲ្យតោះចិត្តអ្នកដតីផងលើកតួយ៉ាងដូចជានៅក្នុងបន្ទប់ប្រជុំឬកន្លែងសម្ដែងធម៌ទេសនាអ្នកដតីគេតាំងចិត្តស្ដាប់តែយើងគិតតែជជែកធ្វើឲ្យអ្នកដតីរំខានត្រចៀកយើងប្រកបអាជីពឬជួសជុលអ្វីដែលនាំឲ្យមានសម្លេងរំខានដល់អ្នកជិតខាង ធ្វើឲ្យគេក្តៅក្រហាយចិត្តដូចនេះយើងត្រូវក្រែងចិត្តត្រូវប្រាប់គេខ្លះផងយកចិត្តគេផងបើនឹងត្រូវធ្វើយូរក៏ត្រូវក្រែងចិត្តគេឲ្យខ្លាំងយ៉ាងនេះនឹងមិនមានរឿងអ្វីច្រើនទៅនោះទេកូនកុំគិតបែបអ្នកលេងថាមានរឿងក៏មានការគិតបែបនេះជាការគិតរបស់មនុស្សឃើញតែពិបានគិតតែពីខ្លួនឯង มันเกิดดอยจัดทลามเนี่ยดตัยพองโจกนกมเกิดอย่างในลายเวเจเรืองได้กลัวอินขมานะปะทจนเนาละงงลงขนองเกล็ดเลยโดยชนะโจลปรังกมคังเปียเวียลสายกบบันดัดปัดกมระเยียลกมเชียลเดกเตรียลกมอวดคลุนไอเมื่อจอพนมทอมกกงรเลียตึกบังตังลายหวดดอยโซไซน์ ខ្លួនយើងតូចម្លឹងត្រូវប្រឹងកោតក្រែងកំលើខ្លួនឯងត្រូវក្រែងចេះគេទោះបីត្រង់គ្រឿងរុងរឿងដោយយួរដើរអួតរឹកខ្ពស់យោសនទទេត្រង់ចិត្តដោយធัวកាយមិនទំនេមកត់សិលលើសេគេឯងបានសុខឯងបានការគ្រប់គ្រងចិត្តមនុស្សកូនជាទីស្រឡាញ់ចៅវាយនាយដែលមានចិត្តល្អមានយុត្តិធម៌ ចេះយល់ចិត្តយល់ថ្លើមនិងជាគ្នាឯងជាមួយកូនចៅមិនយកប្រៀបមិនសង្កត់សង្កិនបៀតបៀនកូនចៅរមែងធ្វើឲ្យកូនចៅកក់ក្តៅក្នុងចិត្តនិងឲ្យនៅសេចក្តីគោរពកោតក្រែងទាំងទីចំពោះមុខទាំងទីកំបាំងមុខត្រឡប់មកចៅវាយនីវិញព្រមទាំងចងចាំទុកក្នុងចិត្តនៅគុណធម៌ទាំងឡាយរហូតអស់ជីវិតនៃពួកគេទៀតផង បើកូនមានឱកាសបានធ្វើជាចៅហ្វាយនាយគេឬជាអ្នកបង្កប់បញ្ជាគេកូនត្រូវកំភ្លេចពាក្យម៉ែពាក្យឪត្រង់សេចក្តីនេះឲ្យសោះនេះបើកូនប្រាថ្នាឲ្យកូនចៅដែលនៅក្រោមបង្កប់របស់កូនស្រឡាញ់ក៏ក្តៅក្នុងចិត្តនិងគោរពស្រឡាញ់ដោយស្មោះនោះកូនធ្វើឲ្យអ្នកនៅក្រោមអាវាសរបស់កូនស្រឡាញ់ពេញចិត្តគោរពស្មោះស្ម័គ្រនេះជាការប្រសើរណាស់ឯការធ្វើឲ្យគេគ្រាន់តែខ្លាចតែមិនគោរពកោតក្រែង នោះមិនប្រសើរឡើយអ្នកគ្រប់គ្រងគេកាលបើប្រើតែព្រះដែកច្រើនជាងព្រះគុណរមែងមានតែមនុស្សចេះខ្លាចប៉ុន្តែមិនកក់ក្តៅក្នុងចិត្តនិងមិនស្រឡាញ់ស្ម័គ្រស្មោះឡើយចំណែកអ្នកដែលប្រើព្រះគុណច្រើនជាងព្រះដែកមនុស្សទាំងឡាយរមែងខ្លាចផងក្រែងផង ក៏រົບដោយស្មោះផងនិងកក់ក្តៅក្នុងចិត្តផងយ៉ាងនេះហៅថាអ្នកក្របក្រងគេបានទាំងកាយទាំងចិត្តអ្នកធំដែលប្រាថ្នានឹងក្របក្រងចិត្តមនុស្សដោយប្រើអំណាចបង្កប់បញ្ជាដើម្បីធ្វើឲ្យគេកោតខ្លាចនោះគឺជាការយល់ខុសដោយពិតអំណាចពិតប្រាកដកើតអំពីការសាងនូវភាពកក់ក្តៅឲ្យដល់កូនចៅជាសំខាន់ ភាពកក់ក្តៅដែលបង្កប់ទៅដោយមនោសញ្ចេតនាស្និទ្ធស្នាលគោរពស្រឡាញ់ហើយដកជាប់ក្នុងក្រអៅបេះដូងរមែងកើតពីការឲ្យការអើពើនិងការយកចិត្តទុកដាក់ដូចជាការឲ្យប្រាក់ឲ្យរបស់របរប្រើប្រាស់ឲ្យកម្លាំងចិត្តឲ្យភាពជាគ្នាឯងឲ្យពាក្យណែនាំដែលល្អល្អឲ្យពាក្យពីរោះមានប្រយោជន៍ឲ្យអភ័យឲ្យភាពកក់ក្តៅ បីដូចជាឪពុកម្ដាយរួមទាំងការឲ្យនៅកិត្តិយសឲ្យភាពខ្ពង់ខ្ពស់ហាក់ដូចជាតាំងនៅក្នុងឋានៈស្មើគ្នាទៀតផងប៉ុន្តែជាដើមបើកូនត្រូវការនឹងគ្រប់គ្រងចិត្តមនុស្សកូនត្រូវចេះសង្គ្រោះចេះឲ្យនៅអ្វីៗដោយក្តីមេត្តាករុណាហើយត្រូវឲ្យជារឿយៗទៀតផងការចេះរឹងរូសកូនជាទីស្រឡាញ់ក្នុងការនៅជាមួយគ្នា មិនថានៅរបៀបជាមិត្តឬជាសភរិយាស្វាមីឡើយរមែងមាននៅរបស់មួយមកច្រែកត្រង់កណ្ដាលជានិច្ចរបស់នោះគឺការយល់ខុសគ្នាជាប្តីប្រពន្ធនឹងគ្នាហើយយូរបន្តិចទៅច្រើនតែយល់ខុសគ្នាងាយៗមិនថារឿងតូចឬរឿងធំឡើយ
hai tham tiền nhức nhọp chiêng rừng ở vầy tiền ở tiệt phong. Cho công plech tha, ca yol khâu ni, cư mần mèn miên trâm tay yol khâu bì nạ đọt tay nụ tê. Vì miên ca yol khâu bì ca bật phong tiệt. Mần nốt đà miên ca yol khâu, chẳng ta miên phiếp cho chế răng ru, mần trom sạp bị rô bọt nạ đọt tay, cơ ta khluôn trâu tay mần nạ anh. Tham tiền bần tốt nạ đọt tay tha, kê mần yol bì khluôn anh tiệt phong. Lúc đó nè dây cho nè dây làng, cậu khai tao dưới rương thông, bộ bộ càng riêng khuôn. Khănông tì bông phót, cậu bài khní, mơ mục khní mần chòm. Còn cua chăm tục thà, phiếp cho chê hrân ru, bộ ca dôl khó nu. Mần thlop ai con đo nạ nà lai, miên thật thơ ai kát ca bài bạ khní, kát ca mần sa bài chật chì mùi khní. Chịp đây bộ bôn nâng khní, cậu chia xâm lanh nâng khní. Tao chơi chơi rung rú, bảo can tật thế, đồng làng miền nè, đã khnia thua vầy. Bài mở rô khnia, chơi chơi khnia, nè dây bạp ca kết khơn đòn khnia. Miền hạt phôl chơi tua vì nè chay. Rồi hai bàn sợ bài chất chơi mùi khnia, mình là ồ, tê rứ. Bắt đây bảo bồn, tu bay tha miền rù bà riêng xanh khnia. Tai cua, miền chất mùi thla mùi, tớp khnông tia miền nâu xoan tệ sọc. Bắt đây bảo bồn, trâu tay chơi mùi nụ, dọc hạt phôl chơi xong khăn. Công thua vầy vầy, sẵn tay chặt chong rô bọc luôn. Công an khuôn ai ở chân. Bất mẹn tay, mần bàn thua ở cửa xa bạch bạc khní. Tay trực đếch bài khăn ông đạc khní. Bố hát mần sợ bài chặt chìa mùi khní. Bất đây bà bôn trâu cụp cọng chùm nòng. Công ao chùm nòng vì cụp cọng vinh. Nâng trâu cụp cọng dịch đầy kraut. Công ao dịch đầy kraut vì cụp cọng vinh nụ. Môn thua, môn nị dây, trâu miên sợ tệ nâng bàn nhà cụp cọng chân nách. Trời chạy kranh chất, kranh rương, à vây đai lùng kì hời. Trời công thơ, công nì dây. Trời lẽ bọn tật thệ miên nè. Phiếp cho chạy rừng ru. Ca dôl khâu nâng ụ ba tiên chanh bị chất. Đòi dọc hạt phòl nâng phiếp trâm trời. Chưa cầu bạ đại bán khăn ông chư vật bà trăm tháng ngày. Chưa bà đầy bà bôn, trời ta chạy ăn nật khăn nì. Hai xe mò tròn đòi khăn nì nâng khăn nì chinh nịch. Ca triêm khluôn tốc chìa môn. Con chỉ tí sở lạnh. Khăn ông chỉ vật mùi tháng ngày nay mà nụ dân đi. Rồi mà anh ta anh ta miền. Rương đa năng trời ở Osra chưa rơi rơi. Bần tệ rương đi, bần tệ rương nụ. Bên khá, cậu bàn nụ mộc nâu sẽ cái đầy lùm bạc dọc dơn. Màu bà cô lọ tiệt phong. Bà rô đọc sài mình bàn. Con có thử lộp chua bà sọp rương dàng đi mộc là hơi. Khăn ông sẽ cái đầy nì. Con trời tìm khuôn. Ôi đọc bồm. Bồn cứ tìm ca bia tục chìa môn. Đôi bia thà, ca bia tục môn. Sở nọc chiên đọt sài. Bịp đôi chìa ca đạp lâu chân ngay chân anh. Cứ trời tìm riêp châm. Vầy vầy tục chìa môn ôi sọp cổ rục. Mình thà chìa ca đạp hàn ca. Rước sức biên à hà. Xong bốt ao vầy lời. Cứ trời ta ôi đọt bồm. Tiếng diên bia hàn nạ. Tiếng mi, tiếng bà. Xong rạp chai vì. Lúc đọt bê vầy lì hài. Có chạp dọc ở vầy vầy đợi bàn tìm riêp chom chia sạch nụ. Đào lâu tàu toàn bèl, đào đào tàu hài, mình miền khóa vầy lại. Ca tìm riêp chom, ôi đào bồm, cứ chìa cách ca bìa, nâng đọt sạch bánh hà, đào là ô chê tì bông phót. Ca bà miền bánh hà cát làng, có đọt sạch bàn toàn bèl vầy lì. Bịp mà giang tiền, đô chìa tìm tức xâm rập, lột lơn, rư tìm thân nằm. Đại chạm bạch xâm rạp chìa bà đối chân ông anh. Khăn ông ca ruột nâu, con trâu tìm cài, tìm chất, tìm tiền cùng nịch, kết tục chìa môn. Cứ thà to tâu nâng chìa dạng nà. Bao dạng đủ mẹn, ta trâu thua đôi mặt đạch. Hai ai lâu ni, trâu thua vầy, đôi ni chìa đàm. Ca tìm riêp chom tục chìa môn đôi ni. Bà xa mà xàm bụt, trông trả thà, mân bà mạt. Mân ốc đà mân bà mạt. Cứ mà nụ đài là mình miền ca, bảo hát quê. Mình ăn tha mình ấy. Ta anh tìm ở vầy, khăn ông đồng nai chỉ vượt tục chìa sạch. Xôm bầy rương cha chư sạp, rương ca bọt bà. Nâng rương phòl cầm, đài ta anh ta miền chìa bảo chăm, cực cực khní. Nẹ mình bảo mạn, có bàn kết tục chìa sạch hơi đài. Đòi bê rương nụ một đòn, chất rô mênh ngọp rung ngọp, mình nhọp nhùa. Cho con công bảo mạn khăn ông chỉ vượt. Công thơ ôi bảo giáo bắt bóng tâu chư mùi nâng bèl và lì ôi xót. Bảo giáo mình bắt bóng tê. Cứ nâu chôp tam khuôn con chư nịch nụ.
ចូលកូនចាំទុកថាມັນមានអ្នករួមដំណើរណាក្នុងជីវិតដែលនាំមកនៅការរីករាយឲ្យដូចជាកូនខ្លួនឯងជាមនុស្សល្អនោះឡើយដូចនេះកូនត្រូវតែរួមដំណើរជាមួយនឹងខ្លួនឯងជាមនុស្សល្អកូនត្រូវតែត្រៀមរៀបចំនៅប្រយោជន៍គឺអំពើល្អគ្រប់យ៉ាងក្នុងជីវិតកូនការទទួលខុសត្រូវ កូនជាទីស្រឡាញ់ការកូនធ្វើការងារជារបស់ខ្លួនឯងឬការបានទទួលនៅការងារដែលអ្នកដទៃប្រគល់ឲ្យធ្វើចំណុចសំខាន់ដែលកូនត្រូវយកចិត្តទុកដាក់ខ្លាំងបំផុតគឺការទទួលខុសត្រូវការទទួលខុសត្រូវគឺការដែលមាននៅការតាំងចិត្តមានភាពប្រាកដក្នុងចិត្តដើម្បីនឹងធ្វើនៅការនោះដើម្បីឲ្យការងារទាំងនោះសម្រេចទៅដោយរៀបរយល្អ នឹងតួនតាមពេលដែលបានកំណត់ទុកអ្នកទទួលខុសត្រូវក្នុងការងារមិនចាំបាច់ឲ្យអ្នកណាមករំលឹកដាស់តឿនមកបង្ខំជារឿយៗនោះឡើយរមែងជាអ្នកដាស់តឿនខ្លួនឯងជានិច្ចមានស្មារតីដឹងថានេះជាការងារដែលខ្លួនត្រូវធ្វើមនុស្សដែលចេះទទួលខុសត្រូវក្នុងការងារគឺជាមនុស្សដែលពួកកណៈត្រូវការហើយប្រទេសជាតិក៏ត្រូវការដែរមនុស្សចេះទទួលខុសត្រូវ រមែងចម្រើនក្នុងការងារជីវិតឈានទៅរកភាពរុងរឿងប្រសើរឡើងប្រសើរឡើងផ្ទុយពីមនុស្សដែលខ្វះនៅស្មារតីទទួលខុសត្រូវមនុស្សដែលខ្វះស្មារតីទទួលខុសត្រូវរមែងលេះលោះក្នុងការងាររបស់ខ្លួនមិនគោរពតួនាទីរបស់ខ្លួនធ្វើការងារអ្វីៗបែបមិនពេញចិត្តរើសអើងក្នុងការងារចង់តែស្រណុកសុខស្រួលចង់បានតែប្រាក់ ចង់តែបញ្ជាគេលាកូនយល់ដឹងក្នុងរឿងនេះហើយកូនត្រូវฝึกហាត់ឲ្យជាមនុស្សចេះទទួលខុសត្រូវវិធីฝึกហាត់มันជាលំបាកប៉ុន្មានទេគឺផ្ដើមលើការដាស់តឿនខ្លួនឯងឲ្យបានជាមុនដាស់តឿនខ្លួនឯងថានេះជាតួនាទីរបស់យើងជាការងាររបស់យើងជារឿងរបស់យើងដែលខ្លួនយើងនឹងត្រូវចាត់ចែងធ្វើ លុះដល់ពេលចោះដៃធ្វើកូនត្រូវព្យាយាមធ្វើឲ្យល្អជាទីបំផុតធ្វើឲ្យពេញសមត្ថភាពដែលមានបញ្ចេញកម្លាំងបញ្ចេញការចេះដឹងឲ្យពេញទីឯផលដែលកូនត្រូវទទួលបានក៏នឹងកើតឡើងដល់ខ្លួនឯងគឺកូននឹងបានទទួលផលដោយត្រង់ការដាស់តឿនខ្លួនឯងជានិច្ចកាល រមែងធ្វើឲ្យភាពនៃការទទួលខុសត្រូវសន្សំសន្សំការឡើងដល់កូនលុះដល់យូរទៅកូនក៏នឹងក្លាយទៅជាអ្នកចេះទទួលខុសត្រូវម្នាក់ដ៏ប្រសើរកូនសម្លាញ់ទ្រព្យសម្បត្តិមិនមែនជារបស់ចាំបាច់ក្នុងការដែលឪពុកម្ដាយត្រូវប្រគល់ឲ្យដល់កូននោះទេចំណេះដឹងនិងការប្រព្រឹត្តល្អព្រមទាំងការចេះទទួលខុសត្រូវតែប៉ុណ្ណោះ ដែលគួរជាទីបំផុតក្នុងការដែលម៉ែឪត្រូវប្រគល់ឲ្យដល់កូនសម្លាញ់ការប្រើមនុស្សកូនជាទីស្រឡាញ់ការប្រគល់កិច្ចការឲ្យមនុស្សទៅធ្វើដែលជាទូទៅគេតែងនិយាយថាប្រើមនុស្សនោះគឺត្រូវមើលឲ្យល្អជាទីបំផុតត្រូវមើលទាំងមនុស្សត្រូវមើលទាំងការងារពោលគឺត្រូវប្រើមនុស្សឲ្យសមជាមួយនឹងការងារអ្នកណាជំនាញខាងអ្វី ធ្លាប់មានបទពិសោធន៍យ៉ាងណាធ្លាប់ជួបប្រសពហេតុការណ៍យ៉ាងម៉េចរួមទាំងការចេះដឹងនិងការទទួលខុសត្រូវផងកាលបើប្រើមនុស្សបានសមប្រកបនឹងការងារក៏នឹងធ្វើឲ្យការងារដើរទៅមុខមិនមានស្ទះប្រសិនបើប្រើមនុស្សខុសមិនត្រូវគ្នានឹងការងារនោះទេឬប្រើមនុស្សដែលខ្វះនៅគុណសម្បត្តិប្រើព្រោះយល់មុខគ្នាឬប្រើដោយមិនពិចារណាឲ្យល្អិតល្អន់ ក្រៅអំពីធ្វើឲ្យការងារមិនដើរទៅចម្រើនហើយនៅអាចធ្វើឲ្យកើតសេចក្តីអន្តរាយទៀតផងមានតួយ៉ាងជាឧទាហរណ៍ឲ្យឃើញមិនតិចទេដែលអ្នកធំជ្រើសរើសប្រើមនុស្សមិនឲ្យសមនឹងការងារធ្វើឲ្យការងារនោះមិនមានដំណើរការកន្លែងខ្លះប្រើមនុស្សដែលជាបាក់ពួករឺប្រើមនុស្សដែលនៅជាមួយជាមនុស្សដែលខ្វះនៅគុណសម្បត្តិឲ្យទៅធ្វើនាំឲ្យខូចការងារនោះនោះ មានការងារខ្លះជាការងាររបស់ប្រទេសជាតិទៀតផងដោយពលមកនេះកាលបើកូននឹងប្រើអ្នកណា
nâng pro col cây ca ao tơ nẹt na thơ con trâu bị cha ra na ao lo nẹt na cọ đào tu bay kê mình men chỉ bạ pua ro bò con rồi kê miền ca che đăng mình sợi tràn men tai kê thọp miền bọt bị sao đang thọp bàn chua bờ sọp nâu hạt ca đang miền nâu ca tơ tuôn khó trâu phong nu cứ kê ai thôi ca nghe rồi bỏ con xong ra tự bàn đời là ồ nẹ nụ con cua pra kê là ồ chiêng pra bạc bộ khăn ai đài mình bàn ca con mình trâu vô ca nghe một bà mát tê bồ cư mình trâu bà mát thuê bà hê khăn ông ca nghe lời bà con biên ca thuê bà hê hời con nâng đua rồi lông chiêng mùi nâng ca nghe chia bùm khăn mình chăm bạch bộ đó nẹ đã chết tơ nụ lời xong bây nẹ đã chết tốt khăn ông ca nghe hai cọ đào có trợt đua rồi lộn đai, bố tay bố mát, thuê bố hê, đôi chìa mà nụ là ngôn khlau. Xa rộp mọc chìa mùi nâng ca nghi, cứ con công bố mát thuê bố hê, công bố thôi, công an tha mình ấy, trợt tại mọt chót nâng bố giáy chìa tì bông phốt. Mà nụ thay chiên bạ, sợ chả rách thay chiên bích, công bông phê cháu luôn bàn. Mà nụ thay bôn bố mát, công cháu bàn đôi dọc bạ. Chào bàn xa mà lụa khá luôn, âu bồ tuôn ai bà chạy. Mà nụ dưỡng thay chiêng bà, trâu tục đạ khá luôn ai là ồ. Kà bật khá nông chật. Con chỉ tì sở lành. Ây lâu ni, con thông hai. Lâm môm ạ dô đấng nô rương rao rộ bò chì vật bàn. Ba mình chả rãn có khlạc khlạc đài. Con công tay nâng bàn đấng hai tha. Ô bốc mà đài sở lành con chả rãn bòn nà. Con bà rịa bị đồ chìa cao phân hệ rư thật lạng bà mặt rô bò mai ấu đồ chân hồ ai. Ở bục mặt đài nơi hót khăn ông ca nghe rõ thang ngay ni. Con có đăng đài thà cứ đâm bay con cực khăn ni. Bà xâm rạp tài mọt bì cực bè bì rô bò ở bục mặt đài tê nu. Ở bục mặt đài mình nơi hót đồ chân này tê. Đài bồ mọc giang ni. Mình men chong rùm lực cun. Hai bà thân à nâu ca tọp xa nông ở vầy krau bì chong ôi con. Chia mà nụ lọ nụ lời. Tam bất, mai ấu, trâu ca vầy vầy chân răng bì con mèn. Còn ta nị dây mình chanh. Hạ đôi chìa tức lịch đòi mọt chân ai. Cho con đăng cho. Xong bay miệt đá bay đá tầng lại. Miên trọp xong bạc chân. Lớp bì ca pra tơ tiết có đào. Tài con nâu bà thân à chong bàn chùm nùn. Chong bàn rộ bọ đời con ai đai. Tốt bay rộ bọ nụ mân sâu lọ, mân sâu thay, bệnh nâng rộ bọ đài rộ bọc mạ đài, miên mân bàn cọ đài. Ôi tệ thà chia rộ bọ đài con chôn hơi. Ô bọc mạ đài sợ bài chất, ca đài con miên nông, miên phai chơ một chôn cột nụ. Ô bọc mạ đài chả ạt sạch hơi cọ đài, con nâu tay tự tuôn bị xa đòi bênh chất bất bất. Xong lẽ bọc mạ đài con nô một chôn, tốt chia mân sạch cọ đài. Có miệt đà bậy đà, xe liệp vẹt đà. Đâm bay bằng hành, con giọt chặt con. Tu chìa con mình miên ở vầy một chôn xo. Đôi con tại con bằng hành mục. Hai miên đầy từng phi xong vẹt vai bằng cung bằng nâng. Mai ơ có bình chất nà tao hai. Nê chìa bom non bà thân à. Đài miên khăn ông chất rồi bỏ ở bông mặt đài cực khăn ni. Bồ cử chọn ôi con chìa mình nụ lọ. Cất lọ, thơ lọ, nê dây lọ. Đăng côn, đăng tốt tờ tam sức đầy bật. Còn tài, ôi mai ư hà mọt bạp côn tha. Thoài bằng côn mọc, tênh phai chơ lọ lọ ôi mọc. Giang mạch ruồi tư, mà lọ hời. Miệt đà bậy đà khla, bàn bật bật nè lìa chạ lột nì tư. Tiếng đài mình thuộc bàn khơi côn, krap thoài bằng côn mọt đòn phòng. Bịa bệnh mai ư trời côn chăm. Bọn đàm tức chất bật bịa bồng. Bịa bạc bị bệnh mai ưu cung. Nị dung bạc bột vi sọt bích. Á rôn bò miệng chè rạc mây. Xong đây mai ưu trâu rung lịch. Rung lực chom chom công ỏi phlịch. Bịa bích đôi thằng ngày thay đôi miệng. Thuyệp lộn là ổ sở bố sô rì gà. Miệt đà bậy đà cư chìa bè. Chìa đuông sô rì gà dìa trà rè. Con trâu xong bẹt tự bò bì. Tự bộ miền này bộ bà ca rây. Bọn ca bà xa rây bình bộ sở thi. Bịa bệnh mai ư trâu đồ chi. Sô rì gia khăn nông kìa bọn phư lô. Xôm ạ nô mô tình y. Ca mân bà càng khuôn.
con chế tí sở lành ca bảo căn khuôn xâm đào đo ca kết dọc khuôn tàu bệnh chế mùi nẹ đồ tay rư dọc nẹ đồ tay mọc bệnh chế mùi khuôn ca bảo căn khuôn miền bay bảo ca cử kết thạc khuôn anh bảo xa chiêng nẹ đồ tay mùi kết thạc khuôn anh on chiêng nẹ đồ tay mùi nâng kết thạc khuôn anh xma nâng nẹ đồ tay mùi ca kết đang bay bảo ca ni sắp tay mân lọ tăng ọ kết thạc khuôn anh bảo xa chiêng nẹ đồ tay rồi mình thua ở cát ca đồng càng khuôn đòi xong qua thà mình miên nẹ nà su chìa mùi khuôn bàn nâng thua ở cát ca nước nông bảo hơn hàn khla thua vầy vầy sạch tật chất khuôn anh xong đài nhà ca bà kệ đầy già mơ nghe mơ thọc nẹ đọt tay kết thà khuôn anh on chiêng nẹ đọt tay rồi mình thua ở cát ca ruông ri khuôn ca nghi ở công lăng chất bạc tật chất lên prang prang to tờ tiền bọn đòi chỉ vượt tờ tam dạ tha cam đôi chọn đại tực phô ôi kê mơ nghề mơ thao bàn pro tài khoa ca to su prang prang kết thạc luôn ai sma nâng nẹ đợt tấy rô mang phô ôi kết ca cổ ơ cổ tôm mân kranh chất nẹ na nâng mân cổ rộp nẹ đợt tấy prom tiang mân trai ca sạp nẹ na tiang ơ pro bro can tha nẹ đợt tấy pro hai tay nâng khuôn đài không phải đã trầm trừ cứ một nụ dân có bầy chưa sạp tôn phân bà tờ tam tùm điểm tùm loa bà bầy này đã xóm rùm cứ đòi bê trâu cổ rộp cổ rộp đòi bê trâu sạp cổ sạp đòi bê trâu tôn phân cổ tôn phân đòi bê trâu răng băng cổ răng băng riêng chóm khuôn ở chỗ cho chư mùi nâng nét đợt tay xóm rùm chư mùi nâng sát thà nạ ca một nụ đã chạy không ca riêng chóm khuôn lâu khao thà nẹ thơ khuôn ở bàn xóm rùm à chọn chất mà nốt đàn đào chung vinh khuôn bàn ca mình bảo can khuôn đi chưa mà hai cổ xoal phânai khang ca cổ rụp nâng tôn phân áo lùm tôn bảo chăng chìa mùi nâng miên nè chìa mông cổ đỏ đầm mà nốt tôn về cha mê ta khăn chất bồn mình với bà rạch cùng nạch tôn miên khlâm xa xóm đầy miên này đôi spiên rư đôi chìa diên nôm nẹ đầm nà mình nụ tuần rì con tay tô công ho tròn trâu vinh nụ tay đã chân ta đồng càng mình nụ lo ai rất bảo xa nôm nẹ đồng nà đà khăn nông plâu trâu kia rô vô chạ nị viê tao chạ bì nì smò smạ chê nẹ nôm plâu mông cô lộ đồng phót rương ạ sâu nôm nẹ đà plâu tàu tì kô bông kô bùa môi cư kia rô vẹ kô rộp gọt kreng bị bè xâm đài miền này bì ruo nị viê tao chạ nòm chanh chùm lùa rồi hót chạ cổ bổ đạc luôn tiệp tiệp tuần phần bật cùng nợt ọt đầm riệp cài xóm rung nị dôm sụp hiệp mần men tuần sao xôm ở bàn triệp nị cư con nập hiệp chì vật bật ong xôm ạ nô mô tên nì công trò chịa sàl con chị tì sở lành khănông bè xôn tên nìa khănên nụ rồi mình kích mình phát bí ca lợt dọc bộ côn ní bộ côn nụ mộc nền tì rưu bí cha ra nà thà giang ní giang nụ lai côn trâu hạt vô chất ôi thông ngôn khăn ông rương ní bồm tiền ôi thông ngôn trở chịa phong bồn cư công chia mình nụ trở chịa xa chưa biện ní dây rô bọ nẹ nà đòi nghi nụ đòi chùm phù giang sông khăn bà côn chia nẹ thông chia nẹ bằng cô bằng chi chia nẹ đạc nồm rồi coi chú mê cổ xa, con trâu tay bởi giác ôi nà. Bởi miền mà nụ khá nè dây, đòi mình tự tuôn khó trâu. Nè dây tự tam, tay chất, đã chọn nè dây. Mình kết đòi phòl, đã bác bò tự lời nè đợt tay. Tha ta nè đợt tay có đau cổ hai, rồi khôi kê chú mùa giang nà. Nè khá nè dây, bởi sử dụng mốt, chọn khơi nè sạp dục chất tục đã nâng sạp. Rồi có nhẹ bảo tự tam, biết nè dây, rồi bọc luôn. Nè khá là nè dây bố trâu ca ôi kê bạch bạc nìa khá là tiết nè dây bố trông sông cột sông cân kê là miền sọp miền cực rừng rào khá nông biện xâm đầy nè nè dây con sạp đạp mà nụ tăng lai nè dây hơi con trâu thăng thái ôi lọ con bà nhạp chư trâu tục biện xâm đầy nè đợt tay nâng trực chịa sân cho con toàn dọc mọc bà ca trâu bị sao trâu bị chà rà nà ôi bàn sọp cực đôi chân này, con nâng mình bàn khôi chất, mình bàn đau cơ hài, khăn ông ca dưới khăn cơ hài lại.
មនុស្សត្រជាស្រាលឆាប់ជឿគេពេករមែងធ្វើឲ្យខ្លួនឯងក្តៅក្រហាយស្ដាយក្រោយខូចគេខូចឈ្មោះមិនជាទីរាប់អានរបស់អ្នកដទៃបែបនេះមានច្រើនអ្នកណាស់មកហើយម្យ៉ាងទៀតមនុស្សត្រជាស្រាលនោះរមែងធ្វើឲ្យភរិយាស្វាមីរបស់ខ្លួនឯងលែងលះគ្នាចែកផ្លូវគ្នាធ្វើឲ្យគ្រួសារដួលរលំនៅមិនជាសុខ ពុំនោះទេត្រូវសង្ស័យគ្នាឬត្រូវក្រុមចិត្តលាក់បែបនេះក៏មានច្រើនមកហើយដែរដូច្នេះកូនត្រូវប្រយ័ត្នខ្លួនទុកជាមុនទើបជាការល្អកុំយកតម្រាប់តាមគេកូនជាទីស្រឡាញ់កូនគង់តែធ្លាប់បានឃើញមនុស្សពួកខ្លះចូលចិត្តអង្គុយជួបជុំគ្នានិយាយដើមអ្នកដទៃបានអង្គុយជជែកគ្នាពេលណា ក៏ច្រើនតែយករឿងអ្នកដទៃអ្នកនេះអ្នកនោះមកនិន្ទានិយាយអំពីគេក្នុងរឿងផ្សេងៗសេចក្តីនៃពាក្យនិយាយសុទ្ធសឹងតែធ្វើឲ្យគេខូចខាតនៅកេរ្តិ៍ឈ្មោះទាំងអស់ចូលចិត្តធ្វើខ្លួនជាអ្នកចេះដឹងរឿងរ៉ាវដូចជាច្បាស់ដោយខ្លួនឯងអញ្ចឹងទាំងដែលខ្លួនឯងដឹងពិតខ្លះមិនពិតខ្លះប៉ុន្តែដល់ពេលនិយាយក៏ស្រួលមាត់និយាយឲ្យរអិលដូចលៀបខ្លាញ់ក៏ណៃ ធម្មតាមនុស្សនិយាយច្រើនប្រព្រឹត្តទៅមិនបានឡើយដែលថាពាក្យនិយាយទាំងអស់សុទ្ធតែពិតនោះដោយពាក្យចាស់លោកពលថានិយាយច្រើនច្រើនខុសនេះពោលចំពោះមនុស្សដែលមិនបានទូមានខ្លួនមនុស្សប្រភេទនេះកូនកុំយកតម្រាប់តាមឡើយកូនគិតមើលបើមានអ្នកណាដទៃយករឿងរបស់កូនឬរបស់ម៉ែឪបងប្អូនទៅនិន្ទាទៅនិយាយក្នុងផ្លូវមិនល្អនោះ កូនក៏មកតែមិនពេញចិត្តដូចគ្នាដែរការនិយាយដល់អ្នកដទៃកូនត្រូវប្រយ័ត្នណាស់សូម្បីតែរឿងពិតទាំងដែលជារឿងល្អទៀតផងនោះរឿងល្អរបស់គេកាលកូននិយាយត្រូវមើលអ្នកស្ដាប់ផងក្រែងគេមិនសប្បាយចិត្តនឹងកូនព្រោះហេតុតែកូនសរសើរអ្នកដទៃបើជារឿងដែលមិនពិតឬជារឿងដែលកឹតខ្នន់គ្នាដាវយកដោយខ្លួនឯងនាំឲ្យមានបាបព្រោះមាត់ ខាតពេលវេលាអត់ប្រយោជន៍កូនគួរយកពេលវេលាមកគិតរឿងរបស់កូនវិញទើបជាការប្រសើរបើកូនគ្មានរឿងអ្វីត្រូវគិតច្រើនទេកូនសម្រាកទៅឬក៏ត្រូវយកសៀវភៅមកមើលក៏មើលទៅត្រូវបើកវិទ្យុស្ដាប់ក៏ស្ដាប់ទៅវាល្អជាងព្រោះវាមិនកើតទោសអំពីមាត់និងមិនបានបាបតាមផ្លូវវាចាពាក្យសម្ដីអាក្រក់របស់អ្នកដទៃ សូម្បីចំពោះមករកកូនក៏កូនកុំយកចិត្តទុកដាក់ឲ្យសៅមងចិត្តឡើយបើគេជុំគ្នានិយាយនិន្ទាពីអ្នកដទៃនិយាយដើមអាក្រក់រឿងអ្វីៗក៏ជារឿងរបស់គេកូនត្រូវគិតពិចារណាពីខ្លួនឯងវិញអ្វីដែលកូនត្រូវធ្វើអ្វីដែលកូនមិនត្រូវធ្វើនិងអ្វីដែលកូនត្រូវធ្វើមុនអ្វីដែលកូនត្រូវធ្វើក្រោយនេះទៅល្អយកល្អមែនតែនកូនត្រូវដើរចេញពីវងមនុស្សនោះនោះ កូនត្រូវចាំពាក្យខាងក្រោមនេះគ្រោះភ័យចូលមករកខ្លួនតាមផ្លូវមាត់ឯភ័យវិបត្តិចេញទៅរកអ្នកដទៃក៏ចេញពីមាត់ដែរអ្នកដែលចូលចិត្តនិយាយរឿងអាក្រក់ពីគេគឺជាមោឃៈបុរសមនុស្សអត់គុណធម៌ក្នុងខ្លួនមិនផុតអំពីអួតខ្លួនឯងបង្អាប់អ្នកដទៃនឹងចូលចិត្តនិយាយឥតបានការដោយបោតអត់ទឹកនៅពេលដែលគេរែកច្រើនតែលឺរងរាំងដូច្នោះឯង កូនត្រូវជាមនុស្សស្មោះត្រង់កូនជាទីស្រឡាញ់ការស្មោះត្រង់ប្រៀបបីដូចជាទឹកសម្រាប់ស្រោចដំណាំមិនឲ្យស្វិតយ៉ាងណាជីវិតពិតជាស្រស់បំប្រងព្រោះភាពស្មោះត្រង់របស់ខ្លួនយ៉ាងនោះឯងមនុស្សយើងនៅជាមួយអ្នកណាធ្វើការជាមួយអ្នកណាក៏គួរតែស្មោះត្រង់ជាមួយអ្នកនោះថែមទាំងស្មោះចំពោះការងារនិងស្មោះចំពោះពាក្យនិយាយរបស់ខ្លួនឯងទៀតផង ការស្មោះត្រង់នោះក៏គឺជាការពិតប្រាកដក្នុងចិត្តមាត់ពោលស្ដីអ្វីៗជាសម្ដីផ្កាអ្នកណាអ្នកណាក៏ចូលចិត្តជាពាក្យពិតត្រង់ជាមួយចិត្តត្រង់ជាមួយការងារកូនប្រុសស្រីត្រូវតែតម្កល់ខ្លួនឲ្យមាំនៅក្នុងសេចក្តីស្មោះត្រង់គឺត្រង់ទៅត្រង់មកធ្វើអ្វីៗក៏ចាប់យកការស្មោះត្រង់ជាទីតាំងសំបីបានផលប្រយោជន៍ជាទ្រព្យសម្បត្តិ តិចតួចក៏ដោយក៏គួរកុំបោះបង់ចោលនៅសេចក្តីល្អបែបនេះឲ្យសោះអ្នកណាគេយល់ថាការវិវេកឬការយកប្រៀបលើអ្នកដទៃទើបជាសេចក្តីឆ្លាតក៏សម្រេចតែអ្នកនោះទៅចុះ
Bà kê tha con chìa mà nụ lò ngùng. Rư plơ, con nâu tay chìa mà nụ chlát, rô bọc bọc mà đọt đài. Rô mà nụ chlát, tớp chê chùi khuôn ai, ngòi phót bị bà bà cầm. Bà con mình xa mọt trông, hai tớ thơ khóc nông rương ở vầy mùi nụ. Trời kê chạp bàn, nẹ đà tha dân xa mọt trông, cư lò ngùng. Nẹ đà nhu nhung ngòi con, tớ thơ khóc nụ. Kê mình bàn, mộc chùi con lai. Con trâu, tớ tua tốt tay mình nè ai. Tại bà con, nâu tớ thơ ca đòi xa mọt trông, lọ bất bất. Một nông bồn, con ai lùng bà cài, tay xa bài chật. Rồi hai, con nông ca chơi kháng kraoi. Cứ con mình trâu bàn, tớ tua nâu xịt đầy tốt tốt, à vây ra hốt tỏ tử.